గంగా జమున శారీస్ కలెక్షన్ అండి. అది కూడా మంచిగా బడ్జెట్ ఫ్రెండ్లీ లో తీసుకొచ్చేసాం. శారీ మొత్తం కూడా మనకి ట్రిపుల్ షేడ్ లో రన్ అవుతుంది. సో లైట్ వెయిట్ డోలా శారీస్ అండి. బ్యూటిఫుల్ ట్రిపుల్ షేడ్ తో వచ్చేసింది. శారీ మొత్తం కూడా మనకి ఇలాగా మిడిల్ లో క్రీమ్ బేస్ వచ్చేస్తుంది. ఫ్యాబ్రిక్ చాలా లైట్ వెయిట్ గా ఉందండి, సూపర్ గా ఉంది. అండ్ టూ సైడ్స్ కూడా మనకి ఆరెంజ్ అండ్ డార్క్ పట్టు రాని పింక్ షేడ్ తో వచ్చేస్తుంది. అండ్ టూ సైడ్స్ కూడా మనకి ఇలాగా టెంపుల్ డిజైన్ తో హైలైట్ చేశారు. శారీ మొత్తం కూడా ఇలా జరీ చెక్స్ అండి హైలైట్ చేస్తూ ఎలిఫెంట్ డిజైన్ అయితే ఇచ్చేసారు. దిస్ ఇస్ ద శారీ ఆల్ ఓవర్. చాలా లైట్ వెయిట్ గా ఉందండి ఫ్యాబ్రిక్. కమింగ్ టు పళ్ళు వచ్చేసరికి మనకి గ్రాండ్ గానే ఇచ్చేసారు కాంట్రాస్ట్ కలర్ తో. దిస్ ఇస్ ద పళ్ళు అండి, బ్యూటిఫుల్ ఎలిఫెంట్ డిజైన్ తో పళ్ళు అండ్ అలాంగ్ విత్ జరీ చెక్స్. బ్లౌజ్ వచ్చేసరికి ఆరెంజ్ కలర్ తో వచ్చేసిందండి మనకి కాంట్రాస్ట్ కలర్ తో. దిస్ ఇస్ ద బ్లౌజ్. టూ సైడ్స్ కూడా సేమ్ బోర్డర్.